టీడీపీ అధినేత ఏపీ సీఎం చంద్రబాబు పార్టీ నేతలు ఎంపీలతో సమావేశం కానున్నారు. లేక్ వ్యూ అతిథి గృహంలో ఈ సమావేశం జరగనుంది. కీలకమైన రైల్వే సాధారణ బడ్జెట్లు ఉండడంతో ఏపీ ప్రయోజనాల సాధనపై ఈ సమావేశంలో చంద్రబాబు ఎంపీలకు మార్గనిర్దేశకం చేయనున్నారు. ఇప్పటికే ఏపీ నుంచి రైల్వే ప్రతిపాదనలతో పాటుగా విభజన హామీలపై పలుమార్లు వినతులు అందజేసింది. ఈ రెండు బడ్జెట్లు ఏపీకి కీలకం కావడంతో ఎంపీల సమావేశం ప్రాధాన్యం సంతరించుకుంది. ఇక పార్టీ ఎంపీలు నేతలతో చంద్రబాబు సమావేశానికి సంబంధించిన పూర్తి డీటెయిల్స్ మా కరెస్పాండెంట్ దినకర్ అందిస్తారు. దినకర్, ఏపీ సీఎంతో భేటీకి పార్టీకి అందరు ఎంపీలు అలాగే కీలకమైన నాయకులు అందుబాటులో ఉన్నారా? ఏపీ సీఎం చంద్రబాబు ప్రజాప్రతినిధులతోనూ అలాగే పార్టీకి సంబంధించినటువంటి ముఖ్య నాయకులతో గెస్ట్ హౌస్ లో సమావేశం అవుతూ వస్తున్నారు. అయితే ఈ రోజు మాత్రం ముఖ్యంగా కీలకమైనటువంటి సమావేశం జరుగుతున్నాయి. రెండు సందర్భాల్లో ఇది జరిగే అవకాశం ఉందని చెప్పుకోవచ్చు. ఎందుకంటే మొదట ఏపీకి సంబంధించినటువంటి ఎమ్మెల్యేలు అలాగే ఎమ్మెల్సీలు ప్రజాప్రతినిధులు అలాగే క్షేత్రస్థాయిలో ఉన్నటువంటి కొంతమంది కీలక కార్యకర్తలతో పాటు మంత్రులను కూడా ఏపీ కేబినెట్ లోని మంత్రులందరినీ కూడా హాజరు కమ్మని చెప్పడం జరిగింది. ఎందుకంటే ఏపీ ప్రభుత్వం ప్రవేశపెట్టినటువంటి పథకాల యొక్క పరిస్థితి ఎలా ఉంది, క్షేత్రస్థాయిలో ప్రజలకు అందుతుందా లేదా అన్న దానిపైన కూడా దీనిపైన సీఎం స్థానిక నాయకులతో కానీ అలాగే ముఖ్యంగా మంత్రుల స్థాయి ఉన్నటువంటి నాయకులతో కూడా చర్చించనున్నారు. ఎందుకంటే ప్రభుత్వ సీఎంకి కొద్దిగా నివేదికలు వస్తున్నాయి. స్థానికంగా ఉన్నటువంటి మంత్రులు అక్కడ ఉన్నటువంటి ప్రజాప్రతినిధులకు కానీ అలాగే కొద్దిమందికి అందుబాటులో లేకుండా పోతున్నారు. ప్రభుత్వం ప్రవేశపెడుతున్నటువంటి పథకాలు ఇంకా క్షేత్రస్థాయిలో తెలియటం లేదు కనుక వీటిపైన కూడా కొద్దిగా చర్చించాల్సిన అవసరం ఉందని చెప్పి నివేదికలు ఇచ్చిన నేపథ్యంలో నిన్నటి నుంచినే సీఎం ఆఫీస్ అలర్ట్ అయింది. ముఖ్యమంత్రులంతా అక్కడికి రావాలి, ఈ లేక్వీ గెస్ట్ హౌస్ లో జరగబోతున్నటువంటి ఈ యొక్క సమావేశానికి హాజరు కావాలని చెప్పి కూడా ఇప్పటికే అల్టిమేటం జారీ చేయడం జరిగింది. సో ఒక్కొక్కరే మంత్రులు చేరుకుంటున్నారు. కొద్ది నిమిషాల కిందట సీఎం రావడం జరిగింది. ఇప్పుడు కొద్దిమంది మంత్రులు కాన్వాయ్ రూపంలో పోవడం జరుగుతుంది. అలాగే ఇక చూస్తే ఈ ఎంపీ సుజనా చౌదరి వెళ్తున్నారు. అలాగే ఇంకా ఎంపీలు కూడా రావాల్సిన అవసరం ఉంది కనుక వీళ్ళందరినీ కూడా రమ్మని చెప్పడం జరిగింది. సో దీని తర్వాత అంటే 12 గంటల వరకు ఈ ప్రజాప్రతినిధులతో సమావేశం జరుగుతుంది. ఆ తర్వాత ఎంపీలతో కీలక సమావేశం కానున్నారు. రానున్న రోజుల్లో 23వ తారీఖు నుంచి బడ్జెట్ సమావేశాలు జరగబోతున్నాయి. కేంద్ర బడ్జెట్ సమావేశాలు జరగబోతున్నాయి. ఆ బడ్జెట్ సమావేశంలో ఆంధ్రప్రదేశ్ ప్రభుత్వానికి పెట్టినటువంటి ప్రతిపాదనలు ఈసారి ఎంపీ పార్లమెంట్లో కేంద్రంతో చర్చించాల్సిన సందర్భం కూడా ఉంది కనుక ఎంపీలందరూ కూడా హాజరు కావాలని చెప్పి జరగడం జరిగింది. రైల్వే బడ్జెట్కు సంబంధించి కీలకం కానుంది. రైల్వే బడ్జెట్లో ఆంధ్రప్రదేశ్ ప్రభుత్వానికి రావాల్సినటువంటి ప్రాజెక్టులు కానీ అలాగే రైల్వే జోన్కు సంబంధించి కూడా కేంద్రంతో చర్చించాలని చెప్పి సీఎం ఎంపీలకు సూచనలు చేయబోతున్నారు. అలాగే రాష్ట్ర విభజన సమయంలో ఆంధ్రప్రదేశ్కి ఇస్తామన్నటువంటి ప్రత్యేక హోదాతో పాటు ప్రత్యేకమైనటువంటి ప్యాకేజీలు కూడా ఏవైతే ఉన్నాయంటే వెనుకబడిన జిల్లాలకు సంబంధించినటువంటి ప్యాకేజీలు కూడా ఇప్పటికే కొద్దిగా కేంద్ర ప్రభుత్వం ప్రకటించడం జరిగింది. మిగతా సంబంధించినటువంటి నిధుల విషయంలో కూడా ఎంపీలు కొద్దిగా చొరవ చూపించి కేంద్రంతో కలిసిపోయి పార్లమెంట్ సమావేశాల్లో కేంద్రాన్ని అడిగే విధంగా అలాగే కొన్ని యాక్సెప్ట్ చేయించుకునే విధంగా చూడాలని చెప్పి ఎంపీలకు గైడ్లైన్స్ చేయడం జరుగుతుందని చెప్పి మనకున్న సమాచారం. 12 గంటల నుంచి ఎంపీలతో సమావేశం జరుగుతుంది. ఇప్పుడు 11 గంటల నుంచి 12 గంటల వరకు ఎమ్మెల్సీలు ప్రజాప్రతినిధులతో జరుగుతుంది. ఆ తర్వాత ఎంపీలతో సమావేశం అయిన తర్వాత రాష్ట్ర కేబినెట్ కు సంబంధించినటువంటి మంత్రులతో కూడా సమావేశం జరుగుతుంది. ఓవరాల్ గా ఈ రోజు జరగబోతున్నటువంటి కీలక సమావేశంలో కొన్ని రాష్ట్ర ప్రభుత్వానికి సంబంధించినటువంటి నిర్ణయాలు తీసుకున్నారు. అలాగే కేంద్ర ప్రభుత్వం ప్రవేశపెట్టే రైల్వే బడ్జెట్ సాధారణ బడ్జెట్ లో ఆంధ్రప్రదేశ్ కు రావాల్సినటువంటి నిధులు అలాగే కొన్ని ప్రాజెక్టుల విషయంపై కూడా చర్చించే అవకాశం ఉందని మాత్రం చెప్పొచ్చు. రిషి, రైట్, థ్యాంక్ యూ దినకర్.